저희 텃밭에 따로 뭐 심지도 않았는데 새들이 아마 물어다 준것 같아요. 지금 이렇게 뽕나무가 두 그루나 자라고 있습니다. 저기 멀리에도 하나가 있는데 실은 이것뿐만 아니라 여러 개의 나무가 있었는데 뽑아냈어요. 그 중에서 우리 남편이 또 이게 키가 쭉쭉 큰다고 한번 길러보고 싶다고 하길래 두 그루는 우리 마당 옆에 뒀거든요. 해서 근데 예전엔 몰랐는데 요 뽕나무가 생각보다 여러 가지 효능이 있더라고요. 그래서 옆에서 데리고 있으면서 잎도 한번 썩 해보고 좀 배워가면서 하나하나 수확할 거 수확하고 이용할 것들 이용하고 그리고 이렇게 보면은 벌써 열매가 열렸어요. 보이시나요, 혹시? 이렇게 열매가 열렸어요. 그래서 나중에 검게 익어서 오디가 되면 그것도 바로 따 먹어보지 않을까 싶어요. 아직은 제가 뽕나무에 대해서 아는 게 없어서 그냥 일단은 지켜만 보려고요. 이웃님께서 이웃님들을 보니까 뽕나무에 대해서 알려준 게 많이 있어가지고 일단 참고는 하고 있어요. 그래서 언젠가는 이 뽕나무들도 제가 한번 어떻게 우리 집 식구에 맞게 적용을 해보려고 합니다. 제가 정말 애착하는 나무 중에 하나가 있는데 그 중에 하나가 바로 황칠나무입니다. 저희 텃밭을 제일 처음에 시작했을 때 가장 먼저 심은 게 바로 황칠나무거든요. 묘목을 처음에 시작했을 때는 한 40그루를 이 밭에 제가 자주 못 오니까 그냥 나무라도 심어가지고 길러볼 요량으로 40그루 심었는데 요 녀석들도 은근히 손이 많이 가더라고요. 그냥 땅에 심으면 알아서 클줄 알았는데 심어두고 한 1년 지나니까 한 3분의 1이 사라지고 그 2년째 되었을 때는 고온에 엄청난 가뭄으로 인해서 웬만한 작물들은 거의 고사했을 그때 절반 사라지고 다행히 여기 옆에 있는 대나무 숲이 그나마 그늘을 만들어줘서 어찌어찌 이렇게 한 5년 됐나? 그 정도로 저희와 함께 같이 있어준 황칠나무입니다. 그때 5년생으로 샀거든요. 그래서 지금 보면은 10년생. 그때 당시 키도 이 정도 했어요. 근데 문제는 키가 크면 자라다가 시들고 겨울이 돼서 냉해를 입어서 시들고 이걸 반복하더니 키는 생각보다 많이 안 크는 것 같아요. 하지만 요 친구들이 굵기는 굵어지고 있어요. 처음에 왔을 때는 제 손가락 정도 굵기였거든요. 근데 이렇게 시간이 지나면서 굵기는 굵어지고는 있어요. 이 친구 같은 경우도 보면은 이렇게 굵기가 상당히 많이 굵어졌어요. 처음 왔을 때는 요 지주대만 했거든요. 그래서 혼자 있기도 좀 비실비실 바람이 넘어질 것 같아서 이렇게 지주대를 같이 박아뒀는데 지금은 오히려 이 나무가 지주대를 보살펴 주는 것처럼 보일 정도로 아주 아주 잘 자랐습니다. 그리고 해마다 꽃이 피고 열매를 맺기는 해요. 근데 제가 작년에 꽃이 피고 열매까지 맺어가지고 정말 가을 지나 겨울에 검정색의 열매가 맺는다고 하길래 기다렸거든요. 근데 기다리고 기다릴것만 열매가 익어가기도 무섭게 아주 새들이 다 따먹었는지 모르겠는데
씨앗을, 익은 씨앗을 하나도 보지 못하고 그냥 시간이 지나 버렸어요. 그리고 다시 봄이 와서 지금 새순이 이렇게나 많이 올라오네요. 보면은 황칠이 좀 난데성으로 해서 따뜻한 곳에서 자라다 보니까 이 나주가 좀 북방 한계선 그 정도의 위치라고 하더라고요. 제가 저희 텃밭이 있는 곳이 나주거든요. 그래서 겨울에 온도가 좀 견디기가 좀 괜찮긴 한데 추울 때는 좀 힘들고 좀 그런 게 있나 봐 해서 좀만 추워지면 요 부드러운 순은 시들어가지고 죽었다가 다시 봄 되면 새순 올라오고 자라려고 하면 또 추워가지고 어린 순은 얼어 죽었다가 다시 살아나고 지금 저희 황칠들이 그렇게 고생하면서 크고 있습니다. 그래서 굵기는 굵어지는데 위로 위로 자라는 것은 좀 많이 더딘 편이에요. 그래도 많이 크긴 컸어요. 황칠 저 애착 식물 중에 하나 황칠 이쁘죠? 잎도 참 예뻐요. 황칠나무는 물을 많이 좋아하더라고요. 그래서 비가 오면 날이 따뜻하고 비가 오면 정말 새순이 잘 올라오거든요. 이렇게 색상 진짜 예쁘죠. 연두연두 해가지고 하고 또 추위에 약하더라고요. 그래서 좀 춥다 싶으면 이렇게 연한 잎들이 꺾여서 아니 말라서 냉일 입고 죽고 여긴 또 사라지고 그러면 또 새로운 다른 자리에서 싹이 올라오고 이렇게 하면서 저희 텃밭에서 적응을 하고 있어요. 자, 앞으로도 쭉쭉 건강하게 함께 잘 자라주었으면 좋겠어요.